พี่น้อง น้ำอ้อยเสียงอีสาน ผู้กำลังดังๆ ทางโซเชียล คอฟเวอร์เพลง สม สม สมน้ำหน้า อยากเป็นบ้ารักเขาเอง ของลูกทุ่งสาวเสียงพิณ จินตหรา พูนลาภ โอ้ย ดีใจสลบสไล ได้รับมาลัยจากลูกทุ่งสาวเสียงพิณ จินตหรา พูนลาภ ฝากให้คนเอาไปให้น้องน้ำอ้อยที่เวทีเสียงอีสาน พี่น้องเอ๋ย ลาวบอกว่ากรี๊ดสลบไปเลยทุกคน พี่จินตหราฝากมาลัยมาให้ฉัน ความฝันมาอยู่หมอลำ หวังว่าสิได้เจอพี่จินตหรา ตอนนี้พี่จินตหรารู้จักฉันแล้ว รู้จักฉันแล้ว ลาวดีใจหลายพี่น้องเอ๋ย จินตหราก็เอามาเปิดเผย อันลาวถ่ายคลิปเนาะ เปิดเผยความรู้สึกว่ามาเป็นหมอลำนี่ ฝันว่าวันหนึ่งพี่จินตหราสิมาขึ้นเวทีรับเชิญ สิได้ใกล้ชิดกับพี่จินตหรา ตอนนี้ใกล้ความจริงแล้ว แม้นว่าบ่ได้ใกล้ชิดพี่จินตหรา แต่พี่จินตหรารู้จักฉันแล้ว มักพี่จินตหรา ร้องเพลงพี่จินตหราซุเพลง พะนะว่านั่นน่ะ ชอบหลาย วันนี้เอาเพลงอันสม สม สมน้ำหน้ามาคอฟเวอร์นี่ คอฟเวอร์มื้อเดียว ตื่นมื้อเช้ามานี่ คนร้องนำเต็มแตกโคบๆ ทั้งต่อต่อท้องอะไรทำไมพี่น้อง บัดนี้มันดังไปฮอดจินตหรา จินตหราก็ฮู้ข่าวบัดเนี่ย โอ้ย ดีใจหลาย จินตหราก็ปลื้มใจหลาย ที่เขาเจ้าเอาเพลงเก่าๆ ของเจ้าของมาปลุกกระแสขึ้นอีกรอบหนึ่ง พี่น้องเอ๋ย กับเพลงสมน้ำหน้าตัวเอง พุ้นน่ะ โอ้ย ขะสำนักข่าวใดโพสต์มา ลาวก็แชร์เบิดเด้ จินตหราก็เอาคลิปของน้ำอ้อยมาอันลง แล้วก็เขียนว่า ความรู้สึกจากน้ำอ้อยเสียงอีสาน ที่ได้ร้องเพลงจินตหรา มันสมน้ำหน้าตัวเอง ว่าซั่นว่านะ สำนักข่าวใดลงข่าวเกี่ยวกับน้องน้ำอ้อย ลงข่าวเกี่ยวกับเพลงสมน้ำหน้าตัวเอง จินตหราแชร์หมดเลยตอนนี้นะ โอ้ย ชนิดว่าลาวก็ปลื้มใจในน้องน้ำอ้อยพร้อม ปลื้มใจในเพลงเจ้าของพร้อม เอามิวสิกเก่าๆ ของเพลงสมน้ำหน้าตัวเองออกมาเผยแพร่อีกรอบหนึ่ง เอาคลิปถ่ายทอด เอาคลิปสดต่างๆ ร้องสดต่างๆ ออกมาเผยแพร่อีกรอบหนึ่ง จินตหรา พูนลาภก็ได้ พี่น้องต่างคนต่างดีใจ จินตหราก็ดีใจ น้ำอ้อยก็ดีใจ โอ้ย สุดยอดนะ บางคนบอกว่าไปเสียงอีสานเนี่ย ไปเพื่อฟังน้ำอ้อยร้องเพลงนี้ ได้ฟังเพลงนี้จากน้ำอ้อยสดๆ เท่านี้ก็คุ้มแล้ว พะนะว่า แล้วบัดนี้ศิลปินต่างๆ เอาไปร้องคอฟเวอร์เบิด อีพ่อเอ๊ะกะร้อง เต้ายองกะร้อง เล็ก ธนกิจกะร้อง อีแม่เดือนเพ็ญกะร้อง โอ้ย หลายคนร้องนำเบิดพี่น้องเอ๋ย สม สม สมน้ำหน้า อยากเป็นบ้ารักเขาเอง เป็นหยังเจ้าคือเป็นบ้ารักเขา เป็นหยังเจ้าคือเป็นบ้ารักเขา ไปเบิ่งตอนน้ำอ้อยกรี๊ดสลบ ได้มาลัยพี่จินตหราจักหน่อยพี่น้อง ของใครอ่ะ พี่จิน น้ำอ้อยดังมาก พี่จิน พี่จินเอามาให้ฉัน ดัง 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 น้ำอ้อยดังมาก ดีใจแฮง ปาด แบบไอดอลแบบจะร้องไห้ ขอบคุณนะคะพี่จิน ทุกคน พี่จินฝากมาลัยมาให้เรา โอ้ อัลบั้มชุดที่ 8 อ่ะ รูปหล่อไร้เมีย อัลบั้มชุดที่ 8 ฉันจำได้เพราะว่าฉันก็ซื้อ มันเพลงส่วนมากตัวเองเพลงที่ 6 ที่ 7 ที่ 8 อะไรนี่แหละ เพราะว่าฉันมีแผ่นของมันอยู่นะ ฉันชอบมาก แล้วพี่จินฝากมาลัยมาให้ฉัน ทุกคนจะตายแล้ว ตอนนี้จะตายแล้ว ขอบคุณนะคะ ชอบที่สุดในโลกเลย โอ้ย จะแม่นลาวดีใจคักดีใจแน่ กรี๊ด จะได้มาลัยจากจินตหรา จะได้มาลัยจากพี่จินตหรา โอ้ย ดีใจนำเด้อ อีหล่าเอ้ย ให้เจ้าปังๆ ให้เจ้าดังๆ เด้อ ร้องเพลงหยังให้ปังให้ดังจังซี่เด้อ ให้มีแต่คนฮักคนหอม มาลัยกะไหลมาเทมาปานน้ำแก่ง จินตหรานี่ จินตหราเอาพวงแม่มาแล้ว บัดนี้พวงลูก พวงหลาน พวงปู่พวงย่ากะไหลมาเทมาเด้อ มาลัยน่ะไหลมาเทมาปานน้ำแก่ง ไปแสดงทางใดให้เอฟซีตกแตกจนจนจนล้นสะอั้งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ปังๆ ดังๆ เด้อ น้องน้ำอ้อยเสียงอีสาน พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ